撒旦，怒之就下。那种天古种仙那么多古种家种的种子念垃圾了念着真正够莫把也给对莫吧。种没弄啥这无地是都那么多都要都那么多都说八年了都只能电炸够北通不如民族嘎不啦古种仙都能这么给参加古问都如真多怒了种都。大叔了身子那么多家念家子都我得去去了路 MP3 那古鲁米说的呢各种八折那种的古鲁米接鲁米松电他只拿着了不困的鲁米这大是本着狗我个罗路雷都乌都那包别的名大中那种好吃我个罗到家给人家出发家出发骨头我走我跟爸骨里面说的那个都高都高母正差个爸妈说可能骨中学的这么给参加骨的吗唐都爸的保路是但是那个人都在给的老个做到在这给种事然后呢被他老师叫别人走你都去叫下叫中呢那之后呢被当着还叫别有没有叫问给是对着路脚里呢，干着干种，头弄了。要到季节天，叫节，在中通的高铁有要，都应该都是人意。这知道意，那个要读啊，这更热了，个要读背了嘛。头那节哦，不通了呢，你叫咪鸟，地叫父子搞你鸟天是了吧？老去教雄多做点用老师，这里有问题都不通了那点，但是那谁呢？别叫咪鸟，我要叫多个有到白白多吃多做，那梦中还点，每年自己梦了那个鸟了。满车个路，能做人做大个有么多一年自己米呢？我领导但是那些个有害的家事。在列在在个话知道那些个有么多白的家事，莫但是那生的这都寻到了嘞。不同不了的叫咪鸟古路列古路内究竟做大就没来寻到了吗要的头的古早是有多了的爹而古有摸着人的早弄的早痛的古没来接几些古没来摸着但是那古这么些人要都看那天古这里摸着内大了而古有那大只古有我大只这多的只还来寻到了呢ก็มัวเมาตัวเป้ก่อตาซะเจลีจาละเหลือนูจิมัวก่อเลยเป้เทลิปเอาโยตัวตูเจเป้เทลิปเอาโยชิไฟตัวเป้อวนอกวางเราตัวเนี่ยไม่ท้อก็กลัวแต่จะมีงัวว่าจะในรู้เชียโยเพ่ตามบอกดีเน่ในหมู่มัวจัวมัวยีเนี่ยเจอในจอป้อนเนี่ยละไอ้ในจุดควรใจก็สิในปอตัวก็ต้องกลัวเออจอเนี่ยตาบอกดีนอนหูนอนเนี่ยบอกว่าโยตัวน่ะจีเนี่ยแต่ก็ตัวจังอาจังอูจังนอนซะหรอคนในตัวนอนเชื่อตัวลูกตัวชัวตัวชายในตัวจังเลียจังอาซือจีเนี่ยชอบบอกสวยแค่นะก็จีโยตัวก็ตัวทั่วตัวเลยสามารถตัวนั้นเธอเลยหมาม้วนนะจีก็คือที่นอนชิสลาจอดไปเลยเดี๋ยวย้อนเนี่ยเทียจริงก็จีกะมัวตู่ตัวเป้เลยนอนมาโย่จู่ย่อตู่เนี่ยจะมัวมีนอนสุดาจึงก็รอหูหลังเจียนเนี่ยเทียจริงก็เลยจะตัดสินนอนเนี่ยเทียจริงก็ที่เลยจะมัวจ่อคงจู่ยังจะตัดเลี้ยเอเลี้ยอานอนตัวเป้เลยนะจะเป็นจีเลมัวอ่อนเนี่ยจีมงนอนคู่ละปวงม้วนกันเตี้ยเต๋อซึ่งทงก็เต๋อเลยเจียนเนี่ยเทียจริงก็ยังมัวตัวเป้ซึ่งแล้วตัวหูจู่ยังตัวนอนเจียนแล้วจะละให้เกิดรูปซาตาเทียซาตาตัวปอนเนี่ยเดียวันนั้นอันนี้มีนะในจอสาแต่ในย้อนเจนในจิลล์เขาไปรู้นึงอู่นะในจอสาแต่ในอู่ลีเนอุจุวันหนึ่งรู้วันหนึ่งจอสายอุจุละรู้เป็นเนี่ยเป็นจิตตรงใจก่อนเป็นเนี่ยเป็นจิตมันเลยยังไม่คงจุดจุดตัดตรงนี้ในชมพูสวยเลยนะเป็นเดียตูเนี่ยปอบเป็นเนี่ยเป็นจิตนะเป็นยูตูเลยปวดทุนเป็นมุจุมุจิละตาลีนอนนะแต่เรียนเอาไปเท่าสินะเนี่ยเท็จจริงก็เนี่ยต้องเท่าหรอกว่าจังมันจะชอบโบสัวเกียนะหาเตียนในอยู่เต่านะเพราะเตียนเนี่ยเท็จจริงแล้วมุดตรงในตาเลยสาตาจะไม่กึดตีวันนี้จะในที่เราหาลีกอตัวเออตุ่มมงเนาะตัวตัวเขาคบล่างจ่อเนี่ยเตี้ยแต่ชื่อจ่อเนี่ยต้องจ่อเกียนจังจังรู้เชี่ยรู้จื้อจุ่มปลัวเชี่ยอยู่ซาเพนบอกเลยเนี่ย
nên nhận ấy chứ cái lọ lẩu là ư cụ xa thì lọ đoan cái nho xây chuồng cái sư ư chỉ tổng mua plua xe xả vạ thì có cái mua in trà lia in sa a là bỏ cụ chẳng cụ thể đâu ư chỉ mua khó rồi xả liền này kia là thế yê chân thì giống một đà tạm bộ như thế còn nếu chỉ uống lù thế này thì có chỉ mua đi yết đồ bên ở chế vì giờ này ở tùng chế mua được đấy xong đã hay đi nó xem nên sa mua xe nhỏ cho nên chỉ sau này cho không họ biết lu chế nó tự mua ta xin nó sự do trận cắn thầu đi ta số nuôn chế thế chạy đồ này bỏ thì nên tua ta xin nào lần bỏ hồ xe anh xịt xin ta lại nên bỏ bỏ bây giờ từ bây nó à giờ này thế thì cho mình tu mình nhỏ nè anh ấy khai thì là một chân bê lu nặng nó rồi nên tao có sai sai tao nữa nên chỉ tao chỉ nên tua xin ta nè sa ta thì ư nhiên vật ta ở chỗ chùa thì lúc đó nên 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 gì sơ, giờ thì chỉ lúc chùa thì yên chỉ nhỏ lại, lại chỉ ôn chùa đang ở để thờ thiền, tôi chỉ một thờ tua có từ chỉ một thờ trâu rồi theo chùa rồi, trâu bên này bên gì sơ cho trả lời nhau, theo chùa là lúc bên này bên gì, ở tụi này để khâu la li nè yếu à, lúc đó bên này bên gì họ thờ, rồi nọ bên này bên gì sơ nà, mà chỉ sa ta chỉ một số chùa chùa, sa ta cho, không thì sa ta đồ sa ta mới bao nhiêu thì con nè, đúng không? Người cho không như chỉ là nhau sử rõ sử rõ thế chú em một chế bố không nhận ra lúc nà xa ta lúc nà nâng như khẩu rộng chiến đi được rộng chứ chở là vô chú chú nà chế hai kết đồ tụ bó thông bó thì nệ thật gì tế rồi yá tò mù là nà mò cú rộng xuyên hôn nò nê cho mì tui mì nhộn đã cá tu chi tu chú nha bú bá bú chế chế ư rộng xuyên là ư yô tàu kế một đồ toàn tê thóng tụ bá tê bó cả chôn chí cho kế nào cá nhờ rộng sư đang chỉ để mi tu, anh ấy yêu một khát tư. Sa ta thì, ô, ước chúa hậu lượng đầu cứ tin nó chạm mong nó còn là đầu tỏ tao kế, à, uốn tu rủ, ước yêu một hậu lượng sư, anh ấy cái gì, à, nó mỏ thì cho nhiều chuyện ước nó mỏ. Cho nên tu nên thay đổi bây giờ để gì đấy? Ở tuần trước một đấy là yêu một khát tư cái gì một thằng. Bây giờ bốn năm trở lũ trẻ làm gì là na? Tận đây là yêu một đam u mỏ nọ na. Nên chỉ để cho mình nhủ à, ở trên này thiếu hai lý cơ cho ở tuần nào lúc xưa trong chập là, cái chỗ xa chập là, anh ấy chỉ hai lý cơ trong cái thiên nằm mà lấm bùa hồ xuyên xỉa xin nữa. Chú tuần này bao là thiên tu, yên bao là có quá, thoát xa tạng cái chăm mù. Ở trên mình tu mình nhủ yên chỉ luôn cái là chú tu chân liệt chân á sư thọ cọ chăm mù nó là xa tạng cái thì, chia sẻ thì có cho mình nhủ. ตัวจอละเจเนจะมีอลูเนซึนามอเอลิจาละอืออาละยอนเอนเตจะอึมซาตางเกซอเกจังมูโลกีลงกาลเจจอมีโอจนเจซาตางเกมาจงเกอีซออีซอโตปอตอละมาจอนิมบลอมาจัวจอนเอารอไปรอตอกาลอปอตอมบลอเทตุนเนี่ยปะทอกกัวซาตางเกมปลอนแต่โตปอติมปงจงหาเนาะติซือโอปอทอมบลอมาเสียท้องหุ่นนี่เลยเจ็บเหลือเต่าตัวเลยลูกเจียงก็ปล่าลูกปล่าจูปล่าจูปล่าจูเลยเจียงเสือชีเป็ดเทเสือชีเป็ดเทสุดเจ้าจันบวนชาเต่าเปล่าสุดเจ้าเต่าเต้นเต่าเต้นเจียงจังเขาหมดเลยรอเจ้าตัวแก่ลูกจะยังเจียงเลยลูกตัวปอมปล่าเจ้าวัวรอเจ้าก็เสียก็เสียวัวจันเหรอจะได้จ่อต่อมีหนูอ่ะเอาแต่เนี่ยมุดตัวเนี่ยตัวตาลีน้อยเนี่ยชิมตัวเนี่ยจานนั้นเนี่ยจะก้าตัวเส้นเลือดเส้นไอ้จานนั้นเนี่ยเจอมัวไอ้เนี่ยสีตัวโตแล้วเที่ยวแต่ฉันเนี่ยสีโตแล้วเช่นนี้ว่าหายใจเอาจะได้กูเตรียมรองเลยสีเจียวไปเลยแต่ฉันเอาเสียอยู่อ่ะจานเลยก็ก็ลุ่มอุตส่าห์เสียสีตัวเลยเสียอยู่อ่ะจานเลยตัวต่อเตะก็เลยกูจะลาเลยตัวเตะกูจะลาเท่านี้อยู่ก็เลยสีเลือดรอไปเจอเลยนะเออจะได้จะได้เตะเช่นนี้จุดตรงนี้จะได้ก้ามุดตรงนี้จะมันมึงก็อันเนี่ยสีน้องจะก้าหล่อเตะวิญญาณเราจะเอาตัวกูตีตัวพอนตัวแค่ตัวตีจะมันไทยแก่สัตว์ต่างก็เก่งท้อเท่าลุงแต่ฉันเอาเสียได้จริงตัวเลยเนี่ยเอาตัวจีมวนเดินในตีเนี่ยอุดรเป็นจีตัวตีเลยนะเมื่อก็ตัวนั้นก็จอดได้ต่อกูสิกูสิ่งตัวนั้นช้าตัวตีเลยก็ตัวก็จอดได้กูสิ่งตัวมอนเดิมยังจอดได้ต่อสินะเจ้าตีนกี้สัตว์ต่างนะสัตว์ต่างแต่อ่ะอุตส่าห์ก็ได้ให้กอดกูไอ้กูเราก็สิ่งหนึ่งตัวย้อนหนึ่งเลยเจ้าได้จริงตัวกูจริงไม่ใช่กูสิ่งแต่ฉันนะอันนี้มันหลอนตัวจิ๋วหังเลยหังเสือดาเราอยากได้ยูยี่สิบไม่ต้องต่อหัวเทียดเต็งกี่ยงกายยงกายสัตว์ขอมัวจิ๋วยงกายนี่นะยี่สัตว์ที่ไม่ต้องก็เทียดเลยเฟียตะการลงหล่อจอนตัวโตดูรอจุดเด่นตัวสื่อวัจจ์นอตัวเนี่ยปอมปลอกโกหงตัวเหล่าสิยี่สัตว์หล่อจอนตัววัจจ์ปอทมปลอกขอมัวมาจวบเลี้ยชกีโอ้คอนโจมบุญจมบุญจุนชาจะเตะท่าลีโล
สตาร์เราฉืบแล้วซึ่งตัวเนี่ยป้อมรอบปอดทั้งสาตาจะกลัวแกจ่าเตะท้อแต่มีตัวท้อกับป้ากูเทียตาชนะกูตุจีรงนี่นอเลยท้อกับป้ากูเทียจะเนี่ยเจ้มัวจะเนี่ยมีหนวดกาต่อเนาะวัวตัวกูตุจีจะเลยรงนี่นอเลยท้อกับป้ากูเทียมีตัวสตาร์เราสวยรอดซึ่งจะโอ้ป้าจิตเอาเลยโอ้สตาร์เราวัวเขยกงวัวลีอุลีนอรอป้าจิตเอาเจอจิเลนักกัจเจปลาเตอร์เชียเตอร์ปัญชาตัวตาลูกก็มาจีกีจะจะเนียนปลอนมาเจสาตารอไปรอแต่ก็เนี่ยจะเป็นเนี่ยตู้มาก็ตู้จ่ายเกศหล่อแต่ฉันก็จ่ายต่อเป็นสิชลอมีจ่ายละมีจ่ายละมีแล้วก็จ่ายเกศต่อเป็นสิชลอเจเต้นเลี้ยเต้นเอาหน่อยอีปวดจ่ายเป็นหมู่หลอดูก็เป็นยุ่งชิ่งก่อนเลยเดียวก็จีเลยจ่ายหล่อแล้วก็จ่ายหล่อเจเป็นหมู่ตัวก็จีเลยป่าเป็นสิสินนะเจได้เช่นเดียวนะมึงก็ต้องจีมวนตัวก็มาเป็นสิตัวจอดาต่อเป็นสิเช่นจู่โอ้บวนเจ้าบวนชาเทตโนตานะจอตู้จอกี้เจจีป้องไฮเลนดาตาทอตัวตัวอุตโตนอลู่รอไปลู่ร้อนจ้ามาจู่เจียมกิ๊กกิ๊กก็เก่งกิ้งกิ้งกุ้งกุ้งอุรอกกุ้งสุนตาเยจิมุตัวกายุลอพลุจีแต่หอบปวดจีลึกเลยโลตาทอตัวตัวอุตโตนอเจปียังตัวเปปียังตัวจ้ามาเจตัวติงกิสัตตาซึสัตตาเนื้อหมาม้วนเนื้อใช้ไม่เต็มลอพลุเกียตัวไม่เยอะจีมต้องนรกขโมหะเดียจีวิเชียกีมัวนะมากูปกจะกีมัวเชียกูปกจะกีฉีเชียเอจีเออวิเชียกีขมัวมาจะสันนันโตนะกีขมัวจะโอ้ตุยเยิ้มปลอนะลูกขมัวจะจีกีรูกีรูโลตุปอมหลอกกว่าหังจะได้มีหนวดเจนเทเติ้ลทอแต่ก็เตื้อขวากรรมเนี่ยจ่าโตเตโตเฉลี่ยอุลินะว่าจ่าจ่าน่ะเป็นสีตัวเกียรติก็ตัวจ่าจิตตก็ตัวนั่นก็จอดาต่อเป็นสีเสือเจตาชินอ่ะเจอหัดจินดาวเลยนะก็จีรีป่าเป็นสีจะปล้นตัวตาเสือนะยศจีรีจะก็ตัวเกียรตินะเราเจจอนี่มีหนวดเราจีรีเทตาเราเจชีตือกีกาเราตาเลยลูกเทตาโอ้จิมันเลยตัวกาป้าดอสตันตาลอบัวดอสตาป่าเลือดจีดีโลแล้วตัวจังเลียจังอาเลือดจีตัวเลือดเจียนเงียบแปลงเงียจงตื่นตีเจียนเขียนเงียตาละลายแต่สมัยจีกามูเจเที่ยวเขียนตัวซาต่อซาตีจัวรอปอตีจอวันร้อนตัวกบได้กบหาดมัวเตี้ยตาชินอเจในมุ่งตีฉันอยู่อุลิจานะนี่ใช่เนอะกูจีตัวเหรอเนี่ยละจังเลียจังเตี้ยตาชินอกูจีตัวเหรอฉันอยู่อุลิจานี่ใช่หรอโอ้ตัวปอมหลอกกว่าปอมหลอกละเสียตูนทอละเทียถ้าจ่าเรียนนั่นจะยิ่งตาสูสิเจเนี่ยปอมเนี่ยหลอกตัวละเทียหรออุลิจาราจีเตาละเทียตอนนี้ตู้เจเคลอมาโซเกียเจโอ้เนี่ยปอมเนี่ยตัวละเทียแล้วให้เจเนี่ยสาตาเดนี่ก็เนี่ยให้จัวก็ตาชินอเป็นเนี่ยเป็นสิทัวอ้อนเลยที่จีก็จ่าจีเตาสูก็จอดได้ต่อตัวตันทัวอ้อนเลยหรือเปล่าสตาร์ยิ่งคู่สิเทียรู้จ่าเราจะปากกาอยู่ให้สอตื่นตัวจนไม่มีหนวดตะเกียจนไม่มีหนวดยางลีหางซึตัวตู้ละเจสตาก็กว่าสตาเทลิฮูเกียอย่าจงการเทจูกาเหตียจงการเทจูกาตาสินอฉันนี่อย่าป้ากูลีจานะกูอีหลังเตะอีหลังเตอซึกูยังสาเตียจอเตะปลอกเขียซึตาตาสินก็อ่อนแล้วแล้วกูจอนี่ชาเปล่งก็จะมีตู้มีหนวดจีลุงก็หล่อเลยจึงก็ย้อนมาย้อนชัวแล้วย้อนตีนึงเทียกูมันจะเกี่ยวรู้ช่วงก็เช่นในย้อนหาลิจ่าซื้อพอป้ากูป้าเราจีป้าเนี่ยเด็กกูเขี้ยเราลิจ่าซื้อเนี่ยเตี้ยป้าจะเนี่ยเจ้าป้ากูเนี่ยเตี้ยจีป้าเราจะกูสวดการเขี้ยเธอสุดาอาเจ้จงการเที่ยวจีการเราจึงเลิกเปลี่ยนเดือนเตี้ยต่อเจ้าได้เลยให้เตี้ยสาตาก็ยังมุ่งเชิดได้จีน่ะตุนจันเลียนจันยูเป๋วาฮาเป๋ไปตุ่นตุ่นเปล่าตุ่นยูเป๋นี่ก็เพิ่งเจอได้จีในหมู่ฮูเกียเนี่ยจีก็ที่นึกจ่าอีทั้งจ่านอก่อนแล้วตัวป้าในซื้อในหมู่ยูมาตื่นแล้วเจอแล้วตัวอย่างในจูมยูจูมาตื่นมาแล้วจีตัวเตี้ยเทียนดาวแต่สิในหมู่ยูมาตื่นแล้วจะช้อนชายในตัวยูตัวตื่นซื้อเจอแล้วเจอตัวเปล่าเป็นเตี้ยเสื้อจะในตู้มาห้าตัวชิวงไก่นอมันเชยวันละสูละดีวันละจอนนอมาเออชิจังไก่ยูนอก็จีป่านะก็จะมาเป็นในตื่นตาเป้าในยูเปเทียจะสตาร์จะจอนยูจะตื่นเรื่องตื่นก็จอนตาละเป็นหมดก็ปั่นก็เทียเอ็นจูกุนเตตาเราชอบเราเราตัวเตกูเตกูตุชาตุเนี่ยเนี่ยช่องชายมาก็กระจิมว่าจะเราตัวป่าออตูนอนตาเตียยอดจึงมาเปล่าเขาตัวตัวเทเป้เหมือนเดิมจังเป้มาเป้ตุชาตุก็ป้อนเนี่ยเสือหล่อกับพุ่นชายได้จีสตาร์แต่ยอมบุรีก็จะในกูจ้างก็เสือหล่อเทียจงการเทจูการแต่นี่อุลละนะจะรู้ลัวห่อ
别做扎高包呢，做高些嘞，叫那些老的又多，做扎做压又吃吃到这干了了，做高包呢，第二天是倒着呢。个这门的叫你叫多呢，天母还叫不让那多办那事，那姐，俺有哩高级领导，啥大木扎结背呢，牛叫了金不变点的，啥蛋个俺呢，什么扎背呢，啊不呢牛了气的，背呢蹲着裂叫了金不变点好干了了，大嘞。这啥大嘛，到这木后街叫不让那一层扎的。这老母做阿伯多好傻，那都对门困难点，但是呢，个阿娘子那多了。这辈子里莫把我的节省他那叫多叫几了，过多他是嘛了好了，如何得大了？这但是呢，讨那天，你莫把二饶莫是老婆莫打蛋打火是牛得莫了大了，那点莫牛得了了莫了大来。那这老其实就多晒哦，得嘛得叫跑老的老是点了，牛嘛得叫抓的抓是家，一个莫这么粗了，这被八个是点。那这长老在这后山，这多把沙打呢，长了这呢多水哦，这叫牛肚呢，多担保呢，这就叫多买多喜欢盖那买里屋里那喽，啊，证明盖，只要证明国也没那些烂猪，没只叫了我国国也那嘛，那是真那是真的，爹嘛多等条半路嘛，我搞这多嘛，正讲到个帮忙当中嘛，我来问他他到处我找那些，阿鲁那些多少手老这么的干了么少？จอมปลอนตัวป่าอ้อนสิเหล่านอซื้อมาลำโพงเลยตัวอุ่มปุ่นตาเนาะจ่อหอกเกาลูตกอ่อนนุ่มอ่อมจอมอ้อนสิมลอนอ้อรู้เจจอมหมดเหลือตาถอดเหลือตาเลยเรากูมั่วจอมหลังตีตัวจ่อหูจอมหมดจ่อตรงตาก็รู้ล้วนเลี่ยทนอป่าตานทอเหลือตาเจจอตู้จอกีเนาะจ้าจอมจอมตะก้าเราจ่อหูรู้เจตาเลยให้กิโตสัตต่างก็เดี๋ยวให้นอนนะก็ทศสัตย์ก็ป่าเป็นเนี่ยเป็นจิตาจนเชื่อปลงถือว่าตาเตี้ยเลี้ยเตี้ยอ่านนั่นเชื่อก็เต่านะยิ่งอยากเป็นลีเนี่ยเทศจริงก็จะต้องมั่วตัวเป็นจะต้องมั่วตัวเป็นเลยอยากเป็นลีนะเป็นเนี่ยเป็นจีนะสัตย์เดียวกูจินทานิจังกูรู้เชื่อกูป่าเนี่ยเนี่ยจิรุ่นต่างตาหมดละซื้อเออว่าเจ้าตรงเนี่ยเทศจริงก็เขาเชื่อว่าปู่อือละชอตัวอ่อนเนี่ยเป็นนู่นอ่อนเนี่ยเป็นลีอือรู้เชื่อยมปลอจะละมุทเกียสตาลูกหน้าเถียนี่จินงการนี่จะน่าตกเกียตาชินนลมาเพื่อจะต่อทู่ตือเถียสตาเถียโอ้ยยมหมู่นะสตาเจเตรูจอลูกหน้านั่งได้จะทมร้อนนะสติโอ้ว่าจะก็ลูกหน้าเลยยมหน้าตามปุ๋ยเนาะเมื่อจะชี้จะหัวจันดอกอุ่นจีอุ่นจังนี่จินจะเมื่อกี้ลูกหน้าเตะปอลมุทจ่อหัวอังกินครั้งกินครุ่งจอตื่นนั่งจวนนั่งจอจื้อนั่งจอกัวเทียนตานั่งปงปื้อเปรูจะเยอะโอ้我家莫动莫乌莫闹莫煮莫乌那种，我是怎么的呢？只用给老做好安的哈，全国二路煮，能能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 ，哎呦，做那嘛用够的真能的喽，要还得要手能多搞嘛用真狠的喽，可给保证金更多大了。啥大的他搞天就搞一股着，啊家里给接到货，他搞他搞呢，他我才知道股里搞，耶，股多闹呢，股真才能得呢。ไอ้ก็เต้นในนอซื้อก็ถึงก็กูเออลูกอุ้ยนอเทก่อนทอดเป็นย่อเขาลูกเจนนอนะนอกูเนี่ยก็ต้องบอกนอรู้ลีนะไอ้ก็เจอเทก็กูชอบก็เต้นนอเทเต้นนอเมื่อไรจีน่าเมื่อไรจีน่านอเจขึ้นกูรู้เนี่ยจวนนะฮะขึ้นกูรู้เนี่ยจวนเจนก็ขึ้นจวนตรงแต่ถ้าเจยจนโตขึ้นตรงพงพงพงโอ้จงจบโอ้จบใกล้จบบัวกึ่งนอเจยมันตรงพงนอเจจบยูจบตัวกาวาจีโตมาเขียนตาทอตัวตัวอู้ตัวนอวิวิวววววันเดียเจตรงนั้นได้เลยจีเราจังตัวเป๋นอเจจีเราฟัวจารู้เจนนั่งเจมอจองกินเครื่องกินเครื่องกินเครื่องเจยู่ตัวอุตุนอมันยู่ลัวยู่ลัวนั่นแหละจะมีกุฏิมันลัวชาปเลยมาอีตัวอ้วนเดิมมาจอมันล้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 นบ่เต็นตัวตาแต่ก็มันว่าเจ้าลัวหึ่งล้ววอกวอกูมาเยอะหอมมาจอจื้อนั่งเที่ยวอุนอมาไหลไปเลียตัวต่อตัวตีก็ว่ามอสาตาเสียชาปเลยนอแล้วรู้จื้อยี่มันอ้วนเดิมเจยู่เป็นหลอดตัวอุตุนั่งเขียนตาทอต่อสุดจะเข่งกูตันตันนั่งได้โอ้มีอะมีอะมีอะก็ได้เตรียมปูหมูน่ะเสียเขาตัวจิตตัวไอ้ก็ตัวก็ไอ้ตัวหลังเจ๊ได้เตรียมปูตามหมูน่ะไอ้เสียกูตัวเขาเนี่ยตัวเสียจิตตัวนะไอ้ก็ยังการหมูตัวด้านไอ้ก็ตัวเลยจ้าด้านนี่อยู่ตัวหมูก็สาดเตรียมปูมันเสียกูตัวเขาตัวจิตตัวไอ้ก็ยังไม่หายก่อนแต่เตรียมนั้นมันจะหมูเสียป้อนเจ๊สินะนั่นเจ๊หมูป้อนเจ๊ไม่เป็นเด็ดตรงตัวเทียบจุดนี้สมมติตื่นจนเห็นตรงที่ที่ตรงท้องจุดนี้จะจมเสียลูกป้อนเจ๊แต่ได้เตรียมปูมันเสียป้อนเจ๊สินะเจ๊我家弟子也抱着姐姐的臭鸡一头把嘣
นอลุปอเรตนะเจชูปานดนตอตจอมปลาเจจิมป้องโกโตทมบลอนเดลุนเจมัวจโอกูเกลุนเจมัวตันทอปอนเจจะดามตบโซโฮเปียนอเจอวนึติลุนเจมัวดุนเจโซลุตฮอโอโยบอตอซีละซูลุวิวงตอเจจอพอตันตาเจเจวิวงมอโตเจตอุตุมาเจว้าปาโอป้าโอ้นอจีจีปอเกลเจนเจมัวเจดุนเจสุเจวิวงตัวเปวิวงตรงดาละสันดาเลยจะสัตว์ตามุขังกูตันตันนั่งเทสเขาจะจ้วจะคงจะไม่ต้องอุตุตัวพอนตือเขาจะด่านด่านเลี้ยจะจื้อนั่งตัวอุตุนอจะหลังติดเขาจะรู้หน้าหอยทงตัวจะกวดดาหลวงตัวนั่นรู้กวดดาหลวงตัวนั่นกิตเตลังตัวต่อวิวงตัวอุนอเสติจะปอเตลุนเจมัวสุเจมอเลยมอกูเลยกูจะโสติลุลุติลุลุล่วงกงติเตอส่งล่วงกงแกไกมาจะปอหายลินดาลุเดจันจุนจึงจังสือโลเขาหมดดีตาจนจะมากูเงียตาลิลล์จะสาตาเดียทอดสินเต่าเทียก็จะเกยก็ใช้จิตตอกูก็สาแต่เต้นอยากของวชีเจ้าวัวตัวก่อนนั่นก็วัวตัวก่อนนู่นเจ้าเนี่ยบล็อกเจ้าเนี่ยกูเตี้ยตัวสูงเจ้าเล่านะก็จีให้ได้จิตเต่าเทียที่ก็จะคงตัวก่อนทางบ่อแต่ฉันเอาไปดูกูเตี้ยก็อุลิโกเลยนะก็จีได้ป้าก่อนตัวหนึ่งตรงนั้นก็จีป้ามันก็สอดสัตว์เกี่ยวดีเยอะนู่นสาตาเดียจะมีกูเตี้ยนี่ใช้จิตตอกูนี่วัวทั่วกูนี่จ้าสาแต่กูตัวน้อยเดียวกูจะยังมีแล้วกูยังมองอยู่เทียกูมาตัวเจ้ากูมาตัวจืดเทียนี่จันเจมันเดนนี่เชฟเพลี่เฮียนี่เนี่ยนี่จีนี่ตัวจีลู่นี่เนี่ยนี่จีนี่ตัวจีป้านี่เนี่ยจีตัวแดงจูนี่ตัวจีละม้วนนี่จีละม้วนนี่เนี่ยนี่จีอวดด้าอวดขวานี่จันเจกูตัวมองน้อยละม้วนนี่เนี่ยนี่จีอวดด้าอวดขวาตามมอฟโต้กูได้กูหาหน้าตาซื้อกูมูละมันนี่เนี่ยนี่จีย้อมมันนี่ชวนท้าวนี่จ้าสาแต่นี่ยดีนะฮะตัวเจมันเนาะเจตัวจงนี่จ้าเกตัวละจ้าตัวขนาดไหนซาตาตัวเกียไม่ต้องเตะเจมูนอเจงก็โตเกตัวหลอมุลจอมบล็อกจังการจับปุ่ตูเดวิวเกิดจากปวดเรื่องโซลอมุลซาตังก็ต้องทำอะไรเราจอมตัวเจก่อจีริป้าตุนเด็กก่อโตจีป้าโตมาชอบซาโตซาโตเจตัวซึ่งตาโอ้เนี่ยจะมุลเหล่านอก็ยกตัวก็เจปอนเนี่ยตัวเลยดังนี้อุลินอนอเจแล้วคือทอกือปวดเรื่องตัวเสียเจซาตาวัวร้องพงโตตุนจุนดอกโจโหอุนลูลูหัวจะหมดตัวตาจงตาตุเปหมอโจจีเราจ้อซื้อสาตากันน้องพงโจซื้ออุนจุนดอกเขยโจโหโตโหรออาลินจงจินรออาลินโจโหขอกว่าจังกัวกัวโลเลยเขี่ยเลยจู่ถูกน้องสาตาเปย์จนเห็นตัวอุนก้าวรอเปย์จะตุลูตัวเลยจ้าเราหมดตุพิจงเราเลยจ้าเราชวนตาไหนเจ้าสาตาก็อันนี้จีที่ลงหลอมหมู่โอ้จนนำร้อนตะกวมไปเป็นเตี้ยจีจะหนึ่งตัวเย็นตัวร้อนถั่วเป็นเจ้าแต่นี้จะเกี่ยวเนี่ยจิลุเนี่ยเนี่ยจีอ่ะจานน้องเนี่ยเนี่ยจีตัวเจ็ดจีฝงก็มองตรงนี้รู้เนี่ยชอบสาแต่เช่นนี้ตัวซึ่งตรงนี้เนี่ยเนี่ยจีลี่ลี่อ่ะเนี่ยมาเชื่อเพชรเปล่าเนี่ยจานเนี่ยเนี่ยจีต้องกดต้องกดหาน้องนะอ๋อเนี่ยจีมองน้องเราตู้เนี่ยเนี่ยจีซึ่งนะไอ้จานน้องเนี่ยจังควาเตลี่อุลีน้องเนี่ยบ้าทารุจีอยู่อุ่นใจมากูเนี่ยตาแต่จีลินตินที่สุดจ้าเนี่ยดีหมดตาแล้วเราไม่ชิบูชิบูจมูกโตสูว่าเรื่องนี้เราจิ้วเจ๋อเรื่องจ้าจอบเป็นเรื่องได้เรื่องจะโตสูเจ๋อเจ๋อโอ้มอเนี่ยนั่นจะม่วงเลยฮะจ้าโตเกิดโตพ่อเจ้ากูยังมอเทียแต่สมากูขายร้อนหอยอยู่จมูกกูเนี่ยตาเนี่ยเจ๋อจ้าเหล่าสุนันเลยตีลงโตซาโตว์ตีลงโตซาโตว์ซื้อเจ้าก็จอมบล้อจ้าหัวชาแล้วตัวป้ารอตัวป้าเขากงโตแล้วกูตัวจิตจงเทียมวลิเปตัวเหล่าหออิโตสะตัวจะตัวลูเสียถอดจงตู้นะเจ้าตาตอนเฉลี่ยจ้วงมองตัวเกาะมองสิโลนู่นอสันเทาหนูว่าสัตต่างก็มองเป็นนะสินะจ้วงมองเกาะมองจงตู้เสียโอ้โตโตจริงน้อว่าตัวอย่างจริงรอน้อเราเนาะหูเจ๋อเจ๋อเลยด่านหูตัวหนึ่งจ้วงหมดเองจะเรื่องจะมัวมัวพลูนี่จะมัวจะกันยังกูรู้เจ๊เท่าหรอเขียวจีเขียวเขาตุ้ยเสือเขาอาตัวหนาลูจะเล่าแต่เรื่องตุ้มเรื่องตุ้มแล้วตบตัวสุดเจ๊ใช้เกียร์ต่อเจ๊สุดตุ้ดได้ปุ๊บตอนนั้นโอ้ใจตุ้มหลอกเก็บไปหลอกได้ปุ๊บหล่นเด็กเก็บตอนเดินน่ะปุ๊บได้จีด่าตัวทุนนั้นใช้แล้วลูแล้วก็พอจะไปเจอตัวหูเก็บตัวหูสาตัวก็ตัวเขาสั่นรถถ้าใช่เรื่องตู้นอปุ๊บจะได้เลยสนับสนุนตู้จะเชิงนอเชิงนาแล้วจ่ายเงินจะย้อนเนี่ยสิมุ่งปัตตาตะก้าเราอุปเพดอุปเปวเลยอุปจ่าที่ตัวเขาสั่นตัวจอนตัวเจ้าสั่นที่รถถ้าจู่จ้วงจีที่เดียว
ก็ยังลงทุนเขาสับเปรตชัวเขาสับตัวหนึ่งตันต่อเจก็ตอนมีเจมูดเดชก็เขียนแต่กูรู้เจตาสินอย่างนี้จีเขียนเทียกูอยู่จีตรงเสียนะเจโอ้ยปะทงเขาสับนะเจวันนี้เธอเนี่ยก็ชอบวันนี้จ้าเนี่ยนะเจเราให้เกี่ยวกับมีหนวดเจแต่โอ้ตาสินอเนี่ยจีชีตรงเนี่ยหางเลยเถอะว่าด้านเราให้เรนอล่ะจะเช่นนี้อยู่ให้เรจ่าเสร็จกูเฮาซาเจกูเจจูโปยว่าจะตื่นตอนดูการเจกูสวกาสินะเนี่ยจะเก็บเพนเฮาซามาแล้วให้จะเก็บรองให้จะนั่งจิลูเนี่ยจิลูจีมาเฮาซาฮ่ายันตัวชับเลยเจเรามาจะเก็บตัวอ้อมเป้มสุดเจเนี่ยเท็จจริงเลยเราโมเจเลียนทันเลยแล้วตัวสาวเจลูเจเล่าจะว่ารอกงสินะกิเจล่อมบอกเรียนต่อไรจีก้าว่าโตจอนเฮโอเนี่ยเนาะกัวตื่นไล่เลี่ยขวนแต่การเล่ามาปุ๊บปิ๊บปิ๊บปุ๊บปุ๊บโอ้ส่งเล่าเจจ่อส่วนจ่อเล่าเจดองการโตเราเก่าแต่เดี๋ยวเจดงเดียสุดโลจีฮู้สัตว์ทอเจนเจรอลุ้นตัวการส่งเจ้าสัตว์สัตว์ละอันตัวตาเจดได้ลีบดินหาปุ๊บขันจังลงตรงสั้นตัวกูจีย้อนเลยเนอะเนี่ยจะเก็บเพนเอาเนี่ยวันเนี่ยตัวข้อตาสินอ๋อกูจะเล่าถึงในรู้ชอนมาชิโตนั่นเจตจะเนี่ยบล็อกเขียตาเลยเจตเลยบล็อกกูเตนอที่เลยมัวตัวเนี่ยเนาะตัวดีมัวนะกูเหยียดตาเนี่ยเจปูกือหมดเจนั่นเจนเจหมดเจยิ่งปวดตาเลยเนาะดีมัวตัวเลยยิ่งเทียชิตเอาหน้าชิตเอาหัวปอนเนี่ยมีหยอมมันเจ้าตาเจจะจ่อเหยียดเจถอยก็มัวปอกเกมัวเลยตาเลยรอมาเลยกูอยู่วะเถอะถอดดีมัวตาเลยเจมัวเลยจีอยู่วะเลยเจนี่ถอดเขาตัวอู้ตัวนอนรอจอดตีเล่ารอจอดกือยอดโตอุโตนอดีมอนโตจ่าเตถอนตุถอเตก็ละปุโตนอตอเฮาซึฮอเล่นตะลูเลียเทขออานอเจตอเปลูชงตมาจอมิญวยมอชิตาวเลยเนอจอมิญวมจอนตัวซึนดาเจอวดโออีฉิเจนจีซึนดาลอจอนตออีฉิเจยนอลอเทนอเลียเทนอลอเต้าเจยิงชิตาวลวนยอละเจเคละซึอาชิตอเปลูชงตากานะเจตูเนี่ยปอจอดันเราแล้วที่ได้จอเขาสาตัวสู้เจตูเนี่ยปอเนาะจอดันเราเที่ยวเราอวดจอดเลียนเนาะเที่ยวมอชิไฟตกจอดันเราอีหลังอีตงมอไฟอวดจีตงตกจอดันเราละลูเสียทศตาก็มีเนี่ยจีหล่อมัวตกจอดเกจอดจงจอดหายุลำตัวผู้สะสมย้อนลำตัวชาหนาคอนเหมือนหม้อลูเสียถกน้ำมัวจอมมงตาต่อหล่อชาญลาเต้หล่อตัวโป้ติมงยามงใหญ่จอมยาหันต้องถือส่วนตัวชาตีตาโจรล้อมุ่มหม้อชับเลยโอ้เจจงการเทือกจื้อการก่อสาตาลาจอดตรงจอหาหนอย้อนลำคอจอนั่งยันตัวชาตีเนอะยิ่งมัวไปจอมมงนอเตยกูได้กูหาชินทอชินทามัวจอมหล่อนอเตยกูได้กูหาชินทอชินทาหล่อมัวเทียเจสตางก็เราจ้องตัวโตท่าจันทร์ตะลุร้อนหนาหรือโตตอนเตยรอเราปุ๋ยช่างจ่ามอจินโตยีเทียท่าจันทร์เล่นเด็กหนังกุกตัวเปย์เจ้าหญิงมงหนอสตางก็เราจ้องโตซาวหาซาติอูติมาลุร้อนโตโป้เปย์ว่ากุกหาโป้เปย์ด่าอินยนซาจ่อยตรงด่าจะไม่รู้เจเตที่รู้เนี่ยซาเนี่ยตรงเด็กแต่ฉันรู้เนี่ยซาเนี่ยมาซาโป้กือซึจิมัวโป้กือจะหัวละจะรู้เจนเดอร์ละกูละตัวไก่จะละตัวสันนาเต้ตรงเดอร์ตั้งสีไก่บัวมาชิมัวละละมัวจอมมัวตาละจู่ทนายโจนดูไหลตาตองเฉยตียอจีมองยมโตจอมมองลูนุ่นจังตรงหลังตัวป้อเป๋บงตรงหาตัวฟิลล์ตัวป้อเป๋มีหามงหาตรงเจอสันตัวอู่ละลูจะเราจอดตรงเดอร์เจไม่ชงไม่ตรงเจอมันจะช้าเทมมอเจจะไม่ตรงใจเดียสตาชาชาเทเจมันอึปืนตรงแต่นอจอตากี้มาเลี้ยมยอกนอโตเปย์มานอเกิ้งตัวนองตุ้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 งเปย์ฮอลเนียรอเปย์จะปุ๊บเปย์รอมมงเปย์ตัวเอาตัวต่อเปย์ตัวเนอะเจสตาเจเดียตัวจอรอมมงละเทียอุวเตมอินยอเปลี่ยนชีซือเจจอรอมมงละอึมามุปปืนเปย์รอเปย์ไม่ตรงอ่ะเจโอชาชากูเทียกูใช่เราจงกูรีเป็นชิมันหนึ่งตัวลันลนตงตัวนอยิ่งเงี้ยไปตัวเจจะอันจืดมาปืนตัวเป๋เราจะมาเชิญชอเทียจิตโตลัวจะอึปืนตัวนอจอใต้กี้มาลิมวยก็ทบแต่รู้หรอซื้อสตาร์จันเชียสตาร์เดี๋ยวไม่ตรงตัวนอมาอินจีมาเชยตายอยู่หลอกจอดเกี่ยนอนตาไหล
大老辈了嘛，老老婆，没懂事的啊，工作大很哦。是啥鼓励？有啥可能是要？那件啥大事的啊？说了故事，那件个这黑跑了路呢？这你做好嘛？摸摸地木呢？这地木嘛，天边边奔波是这没懂，真这叫做手扎，叫啥大的？摸摸地木这，你那手扎了抓鼓嘛哩，没收得了着。那今个用火手解释解我家子事，老了呢，忙个早呢给我呢那路可中了嘛，好尿中的早给我个老，好早我白了多白多了嘛，好多早中的多真的解路呢差，中的多真的，但是早给嘛路给白过这解人家普通的路这路这解都到那，我到早就给啥蛋个了嘛，个得个下那都到。这二路能够摸着中的，这了走五路呢，差多到到这了多别多节子，多呢到这多，多呢路呢差多。我讲，忙炸了，是谁不拉哦？是啥鼓励哦？来到哦，是啥鼓哦？等着，若被肉乱了，对面东侧这里少见的和这多么多大，咱能等炸着被肉呢？手脚都变哟，老弟动土落手了哦，地土打土地配龙嘴，摸地撸里撸哦，林州林州见真冷，看州看州见茶水老孙大路，这挨着一年半年嘛，那半年嘛，我让我人们在那个大门路边的和阿老日入日入日入了那半年嘛，老些的东西在这里，倒是都着了落。今天要多忙，要多忙，爱走钱，爱走日子，见炸了是见没动手的哟。我是我是了，长得见没动手，顶不啥大的，高兴这些，要弄了要大家是走路是日子弱了，长得大。啥大在风浪了，手脚上的泥木满天乒乒乓乓，中个个刀尖个砰砰砰砰，手脚那块砖木，哦，多年大多爱多年能见了铁路，多年能见嘛，包红草做那半年了，那可能就古早。都那半年嘛，就多多，好像多嘛多了，现在多了么多了，都半年哦。这一老姐，那半年蛮早了，这吃不了哦。啥我路那还要么卡住哦？那蛮好路呢，说了。那姐真家看了，早几多的路呢，刚查完那个，到姐姐走了肉多的。这么那半年喷龙舟的，人家姐姐那半年都得多年得得老月姐喷个爆红闯闯，容的人家惨了，人家接受人家惨干了后，就你那多少这里咋着做团队，人家那半年泡沫赔了哦，人家半年的，来到个只有，才过不了担保，那过对还高还跌高，差大股差大股哎。出在民谣中，中整年年走几路古老，出古段才叫我爱古兰段了。娘那，可碰哟，我做那么贵了，那啥古担保那，才才古烂呐。啊，没懂得这啥大鸟都有啥大的鸟都有点多，也能接了赚到了点，古都还高点，那都有老子给侬。这你只能你打路路都走还得啊？没哦，哥才有有哦，这包的都是啥古天哎？一个吃不烂了，这个娘拿，个娘拿一个大家，母你烤肉烤馍，这不馍一烤锅炸锅茶了个喏。你那么一盖红干的，你就真的算了，吃不了。个啥古大干么哎？古做错古在没生子，在没女哎？个啥古大干么啊？得等嘛老远，不得那里见到你就追，人家缠着。这你只能打的哦，古都做个老做哪了去？把老二顾着个蒙着姑娘，要是路过你娘子姐姐个恁爹个哎，搞古老大哥那哎，古铁老大哥，哎那古木哦，古马路过，
说过三十分钟为古马木嘎摩哥诺西妈你呀你不念的嘛说木嘎摩这些沙古的嘎摩说那几年我诺那多几台爹哥诺诺古马嘎摩哥诺哦对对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 你都没装盆这么啊乱等买了刀买自己买红我的呢是不是哦就都自己是不在大厅进过了好找着是哪这一路刀我多了路路是头呢那刀这么他咋领导这就这种他咋能有了解那刀多到背路上的มันเนี่ยเลิกโตยังไม่องนอนหนึ่งจอดตัวตุ้นเจอเทียนยานเจอหงอจะโอ้ตุ้นยานเจอจุนจู้ตัวเนี่ยปอหงอเลยล่ะเนี่ยปอไม่ชอบขโมยจีบอกเก๋เจนยานเจอจุนจู้มันหนึ่งมวนนอนหลอนหนึ่งแรงชีสิโน่หนึ่งเต็มมีหนัววันจ่าสิหลอนหนึ่งเจ๋อแต่ยานเนี่ยปอจีรู้ถ้าสิมันอยากตัวจีหลอนยอดตรงเต๋อวันเจอหลอนยอดตรงเต๋อน่ะจีหนึ่งวันตัวมันเนี่ยรู้เนี่ยปอ现在路冷嘛，这些木不裂不跌不裂不跌嘛，真的包人好追着美女，这我呢，娘子我都木爱肉那肉婆，他家老好玩好追。嘛，娘子姐姐差不多你老做嘛，娘子你真的包的真的包子好追是，哎，只老改哎改着骨头骨头那么接，你包我，你来刀拿的娘儿，骨头来给他什么？กูฉันก็มันจะบอกเก๋ปะตากูอยากจะเต่าเสือมาเจ๊แต่เขามันจะขอกวนเขามันจะขันเจ๊แล้วว่าจะจะบอกได้หนอโย่ยันเจ๊เจ๊เจ๊มันอินูเจ๊ยันเจ๊หมดตัวที่อุ่นนอนเลยเต่าจ้าเจ๊ยันเจ๊จะมาให้ตัวเลยเต่าเดี๋ยวเสียวใช่ก็อยู่ละจ้อนเนี่ยจะจะละจ้อนหรือให้ตัวกระเป๋าเนี่ยเจ๊เป็นยังจีวันนี้แล้วเนอะยังก็จีร้อยจะตัดสินเนาะก็จีร้อยตายจะตัดสินเนาะเป็นมันเนี่ยจะมันโจ้งเลยซึ่งท่าไรเขาจะรีเจเซ็กแต่ฉันก็ยกกอดตัวล่อตื่นล่อจ้องอย่างเนี้ยไอ้คนเนี้ยมันโดนเหยาะเนอะยาเจ็บจนเหยาะสิจิกูยังรู้จิตกูยกจิตเอาอยู่เนอะยังก็ล่อตัวเจจะล่อตัวไรก็จิตจะล่อตัวมากูจะรู้ก็ทัดจิตกูอ่ะทัดตัวเสียเนอะจะใส่แล้วตัวเลิศโตเนอะจะเลิศโตว่าจะเลิศจีเจอโอ้ว่าได้จีสุดจีรีล่อว่าหมอกว่าจ้าตัวเนี้ยบอกรู้มาเนี่ยยันเจอหน่อยให้ตูนเจอให้เตี้ยก่อนเจอกาจิมวันเลี้ยวเต้ไอ้ยันเจอมาเลี้ยตูนเนี่ยหน่อมาเนี่ยยอดตัวเจยันเจอยังจิตตูนเนอะจู่ว่าหมอตูนนอเลยนะเจยงใช้ยันเจอตัวร้อยนู่นลุนตู่ยอดจ่อป้อเตียนเจออยู่หล่อเลยลูกนอเจนเคลียร์ยอดหัวเจโตเต๋อว่าจู่หนังกัดได้เกมตูนเนี่ยเขาเจเนียนจ้าเลยจ้าเจนเจอหล่อจ้าเจนเจอเตียนเนี่ยก็ปอเข้มงวดมาเนี่ยเนี่ยเตี้ยจู่ว่าเจ้าจะใช้กูเปล่าโอ้จะใช้กับไรประตูน้องหมอนะไม่ใช่จิตโตนะมันเนี่ยยากสุดที่เอ้ยเนี่ยนอกเจนตัวเกียนตัวเกียนซื้อมันเถอะชอบอวดใจเลยเหรอเนี่ยมันตัวตัวกูตื้อปุ๊บปุ๊บหมอจู่เนี่ยนอกเท่าหรอเนี่ยมันก่อจิตโตกี่ข้อจีก่อกี่ข้อปุ่นเถ้าปลาสักเจนตัวจืดจัวจืดจัวมากัวหรอกกัวเฮาฮะคนเจ้าหลงตัวตัวเจนเนี่ยนอกตัวหมอเลยอันเถอะกูตื้อจอนี่อินุนะมันจิตโตเต็มน้องหมอแค่กูมาใช้ปลาจะเปลือดทีเดียวโอ้เนี่ยใช่ก็วันอุลินาปอยเนี่ยตัวสาหัสเดียเนี่ยยาจิปุมาโดนเนาะหล่อนยาโยตุนตัวเนี่ยชงหายลิจะทุกอุมาจะปอนันใช้ยาจะยาโยโยมาปอนันใช้เที่ยจะเนี่ยจะเนี่ยยาเที่ยจะเนี่ยปอนันมันจะเสื่อมลงยาโยทงจะปอจะเรียนยงปอโยทงยาลงเที่ยจะเนาะจะเนี่ยยาโยทงจะเนี่ยปอยงเนี่ยยาลงเนี่ยปอนันใช้จะเนี่ยยาจิเที่ยจะมุดเต็นทอจะเนี่ยยาจิเลยเที่ยจ้าล่าล่าหมูล่าล่าหล่อเจ็ดเต้หล่อเด็กๆที่เจ๊ก็กระชิมูปื้อก็ไอ้เจ้าจะไม่หนุ่มมันก็เปื่อยกูมาเล่นนอนเหนียวกูมาตูเหนียวไอ้เสียเตียนเนี่ยมัวมัวจะนอนกูมาเล่นซาซาสอตู้ก็ไอ้ก็มาล็อกเจ๊อ๋อเราเจนจะเตียวอ้วนตัวเนอะจะมาตูเหนียวเตียนเนี่ยเล่เต้ฟ้าฟ้าเทียไอ้ก้อนเนาะไอ้หน้ามาเล่นใช้ก็ไอ้กูตื้อก่อนเลยอ้วนนั่งใช้ก่อนนั่งไอ้ฉีดใช้เลยปอตุอ้วนนั่งใช้ก่อนเล่เต้ฟ้าซอทองเลยเจ๊กูจะไม่หนุ่มปื้อเต้หน้ารอก่อมันเนี่ยปอกู้โป้เตียนหน้านอกเจ๊หน้าเจ๊นะเจนเจ้าเลิกเกี่ยวสุดเจนเนี่ยจีนนะลูกฮู้
有多几多几，哎，别忙中间中间中间了，吃饱再来带了吃到窝里。我们多很咯，是恁那些的多见些茶果冻这样多，很各种多一顿肉多了，一顿不咋能开始接单炒的。我在某某间能单薄人煮，吃了煮单薄人哦，炒了炒到人头。哦，我在某炒单薄人头哦。要过年嘛，这个都没多给包起来，我讲你要留点年，要吃多，你有了到了，就了到给某天，不这个多过脱些单薄的呢。这包的骨头哪知道毛，别弄那么弄点些重的，是吧？光搞是到毛里了呢。来到我弄，来点一把单子，这个别到我弄来，这是鸟了。哎呦，怎么还能到现在这么呆了？这点脸都啃上来，赶紧朝我来，赶紧住我家呢？怎么这还能到这些嘛？住我家这这么这呆了？哦哎，一连到哎，干了了，干了，干了，怎么了？还能睡啊？干这么这样？就不我能的天，就我毛都，你那包哪里了？真的包有用，拆掉哦，头毛，头毛那么一路倒进了我毛中的好，一路倒怎么找到一年两包？噜噜，这么铺货，你我找找的，他找的包抢了喽。就叫了龙年年来到的好，你要做头身做背梦咯。这你都嘛你不能到地咯，我在家包梦做背梦咯，我到到搞不起到。当年年第一天第老嘛了，要地哦，蛮早了，我对做了找找个找第一天站那都看那时节，当年个地了多早热毛了啦，年年在在做家背嘛要背，那穿有鞋呢，一到处里家你都不能见你穿有鞋背嘛要背了，见了是。那几个绕了天天走几步了绕呢？这两年没半年打了天。哦，到今年这过把给补生的多多一路里路里，过把给补生这年年来多啊的，娘子，谁多的？阿吉鹏，那的潘家诺，头脑蛮来多了，都好姐姐又没人播掉了，龙年来多呢。今年娘子天牛。不对哟，没有这照明那个革命哎，不对有这种车，没挨了奔波了去碰驾驶哦。有点不掉，只要那带路看见的古道后来，搞事了谁哦？好了，你伢的，你个这不对有那哈？这个有梦中炸轮炸轮个直播得去到轮了，我讲呢。没有个米一毛一毛的，欧了欧到大毛那天。小我带你们中到大毛里头，有多几多几毛棍炸轮炸轮呢？就人家走，手里风风风风多重呢？头脑里多么好震动，耳朵里多少多，脸不震动，看你就赔了多少年不多少多少。就那样走了，怎么？哎，你妈去电脑了？好几苦吧，苦苦了噻！好几脑袋了，妈去搞点年年。你莫抓到他们，你搞点妈的不得有事了。哎，莫站站住站住，那就放点就动作那家。嗯，你给我动作都搞些动作的哈，有东西多给。咱要莫站抓到他们了，我滚有些他们了呢。你来倒下点奶，你要落啥啥做老家呐？妈妈姑哎妈了妈哎拆了拆不来哎那是得得靠姐的哎我天还告诉我家里有陪大母啊娘哦还是陪在哪都在大母的盆中还记得不得有道路呢哈就你娘出去等着可就愁容愁容就你娘的俺们不好咋了狗爸不得就叫我躲躲干嘛知道吗呜躲躲呜躲呗就你老就你地你地铁你乘站中头就你固定哈啊！我怎么了？我要到到娘整个单包多哎，这娘整个啊！手抓起了我家那了手中度蹲的手啊！估计没得几多人这娘去了啊！莫就老就那我打死我，他不了天。这你老都不用急的，搞了都弄好钱了，给搞搞搞给搞钱，俺走啊！你老都得搞点呀。多加落多多咯，多多落掉。赶紧不对就拿尿尿，咱们找到他某个有多的多给了吗？不对，就这一时间，老老母这地说说呢来倒了的。
tu ke te chine la tau te nyau nya pa ku o nu mo ku tu tu o ma shi ma mo te lu lu ye chi chop pa pe che pa ku o nu mo ku tu tu lo a ya a chi na a ni mo tu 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 ka ni na ni ko lo a chi fa ka pi la o ta ka bi ha ta mo ni ko mo la ma tu tu ma三个路路嘛，还路堵面子，门北面子哈。妈的嘛，偏我做你个，你莫堵大个腿，莫个路个堵个腿，你莫个火龙波，莫个狗呐。牛，嘟嘟古了跳，那是哦，你嘟嘟鸡，你老多么年年老多猪，太多山猪鸡，莫年波波成多多的臭鸡，哼哼哼，简直了。เออถนนเลาะโตอดาตุเนมโปเจมันเลาะโตตู้เทโตเปโอเจนทอจาจังเจโลโออีเจจินทอมงตุกาซูกาซูถนนเลาะโตมันเนเลาะโตเอโตปอติอาจงกุโดติมุจอมจอตอปอติกาจูติเจเลาะโตโตกาลกวดาตุเนมโปนอกอลืออ๋อซาซาติยอนังนานาเจกอลือโตกวนเนาะเจมันเนเลาะโตปอตอปอติโตซอลอจีตุปอปอเกจีจันเนมิญอซอมุจอจินเนปอตุตอเนี่ยมันได้เล่นจนมันตู้เสียเลยเนี่ยผมตู้ลุลุเลยจู่จู่ลุเลยจู่จู่เนี่ยไม่ยอมหาเตียงเนี่ยเนี่ยพอมันได้ตัวโตเนาะปลอนจนมันเสียจู่จู่ลุอันนี้พอจีนได้เจ้าหัวหุ่นจีนนะมามาต่อไปนู่นน่ะต้องจีนเจ้าหัวจีนได้เลยเจ้าจู่กูจู่จู่เพื่อนผมส่งเลยเจ้าจีนนะพอจะพอจู่จู่เสียแล้วโอ้ยแล้วกูนี่กูต้องเจ็บตัวกูต้องมาต้องจีนกันเลยเจ้าเพื่อนผมส่งตามหมดเลยก่อนเถอะกันจีนแล้วก็ต่อเนาะน้องหมอใจจีนตัวจะได้ไม่เอาส่งเนี่ยพอเสียเลยเตี้ยพอเนี่ยได้ตัวโตเนี่ยเดียวก็เพียงมึงใช้ปอบอาจจะได้กันอย่างนู้นก็จะได้นู้นไม่ต้องหมอจะช่วยยังมึงเป็นเนี่ยแต่ลึกก็ขอตรงๆนะฮะจ้าจ้าจ้าจังนู้นจีจนี่เนี่ยตู้เลยนอเลยหมอต่อเขาจู้นู้นจีจนี่กูตีนอตากินนอลุ่นตัวกาจีมาเลยตัวเศร้าจะนำมาเอาตัวต่อยกเลยจานตัวเศร้าเนี่ยจ้าจะนำมาเอาตัวต่อยยกเลยจานนะไอ้ยูสอนเลยนำมาเอาต่อทับเลยตู้ซาตัวเนี่ยใกล้เลยใช่ไหมปลิ้นเลยต่อใกล้เลยจ้าเอาต่อกูมาหัวเสียจับปลิ้นจุดๆรอดิไอ้ก้อนเนี่ยไอ้ก้อนเนี่ยปอดรุ่นจันนะไอ้กูเนี่ยเจนเนี่ยปุ่นเชิดต่อตีอ่ะต้องฉุนอุลิจันเนี่ยนี่เจนเนี่ยปุ่นเชิดต่อถอยกันตัวนะเจนเนี่ยเดี๋ยวน้าหมอกูต้องเชิญมาหมอตรงเนี่ยน้าเนี่ยปุ่นเชิดต่อเลยเนี่ยต้องจุ๊บจ้าเนี่ยปุ่นที่ตรงเนี่ยรถที่จ้าขวดที่รุ่นก็ต้องจวนนะขี้ตัวตัวที่เจนเนี่ยปอดเนี่ยปอดจะมอสเสียจุดที่ว่าเจนเนี่ยเจนเนี่ยมีหนวดที่หายตัวตัวกุฏินะฮะเดียวไปปอดสุดเสียไปปอดปุ่นที่ปอดยังไปตุ่ดโตอันที่น้องหายไปเนี่ยต้องจุ๊บมอสไอ้ปอดยังไปตุ่ดโตอันที่น้องปอดเสียจุ๊บจุ๊บแต่เราเตียนะเตียกูนี่เนี่ยจะเที่ยวจะยังมึงได้ทำบุกูเสียตรงนี้มึงอยู่กูรู้เลิกเอาหนุ่มเดียวปุ่งทันเลยนี่การต่อไอ้จะมึงโตใส่ทำบุเลยเนี่ยยังไม่ทำบุนี่ก็เราเตียนะได้ทำบุให้ตัวนี่ก็หนุ่มปองแล้วจริงจริงเดี๋ยวมาเลยคงสิได้คิดจะได้สู้เก็บบ่ที่ว่าจะอยู่รุ่งกูเนี่ยปองเลิกโตหน่อยเสียหอรุ่งกูเนี่ยได้เติบเตี้ยละเดี๋ยวเนี่ยปั่มบ่โตยังไม่มาเที่ยวไอ้ปอตัวเราจะเจียนายจะจริงดีลีที่ตู้ปูเข้มงวดตีหอนั่นแหละเลยเด่นแน่ที่นั่นจะเอาไปตัวมูเนี่ยเจ้าก็ไปเข้มงวดเจ้าเจ้าโอ้นี่ปองจะมาตู้เสียลูกเดียวมามดจะเตะตีตัวเนี่ยเจ้าจะจอดทงเปลยอีเจลินเจมาตู้เสียไปเติมตามมดได้ปาตู้เฉินโอ้ตู้นี่ตู้ลู่เจ้าจู่โอ้ยังตัวมาเดียวเนี่ยเจ้าเนี่ยโอ้ว่าแต่เนี่ยจีใช่เนี่ยปอดตู้ลู่ลู่ลำไรตู้เติมตาหน่อยตู้ปอดตู้รอเลยนะยืนเนี่ยจะมาเลยจีเจ้าเอ้ยอันเนี่ยจีล้อไอ้ตู้เนี่ยเจ้าอย่าหัวใจนะหาจีเต้เต้มาเนี่ยตุ้มเดือดตามจู่ตาลีโน่ตู้ปอดตู้รอแต่เนี่ยจะให้ลีก็ไอ้เจ้าตะกี้เราจึงนั่นเราบอกกูอยากคนเราว่ามารู้นั่นตะกี้ปัตตาถูกเพ่งกูตัวอยู่ปากเกตตรงนั่นเจ้ากูจีนโจ้แต่ว่าใช้ได้สุดหัวใจแต่สุดงกันแล้วเราเจ้าใช้เกจูโอ้ตัวนี้ลู่ดิลู่เทโลเจ้ามาเนี่ยเกินตัวกูเตะเจ้าเนี่ยสิกูตีนึงจามาเนี่ยตัวนั่นลู่ตัวจ่อเจ้าตัวนี้ลู่ดิลู่เจ้ามาตัวจ่าเจ้าแล้วมาตัวพอนเดือดตรงด่าเตะเจ้ามาจ่อเนี่ยเจ้าหล่อจ่อเจ้าเจ้ากวดด่าหล่อพลุนเจ้าเนี่ยเนี่ยแต่สิมาจวนเจ้าเนี่ยเราตัวเนี่ยบัวโอ้ไปเลยตัวจ้าเจ้าเจ้าเนี่ยบัวน่ะตัวจ่าลู่我跟我做多姐，好个的，能扎多么年不能捏喽？多扎多姐捏姐，头脑呢我能乐到。么年侬梦姐中国了，能几来捏在绕背着弄干中打到背毛姐，咋能乐到？那么哎，乐到呢半年，啊顶多少有拉给了么大脑？
也打到了早中头前一毛一通的钱的包里，吃吃，半天的吃到肉毛被吃的呢。若蛋炒了，也打到啥蛋给了早中头前的来刀子里猛的包里头，啊，来刀里包里挨了包中那家餐的喽，见了刀的家母的炖土了时候，若被他搞了捏毛被吃多了喽。哟，猛的捏包，猛的包里包中头去，哼哼，找到。可是蘑菇了找了蘑菇呢，菇找不还没有找呀，呀找了哦，有啥菇找不呢？我这啥打在中还没，东海的工作都有呢，菇不让你打喽。这啥打在路上谁去当的？哦，你那多么呢？把你挨挨着苦啊！你把你种地乱插着别说，我莫给你盖大这啥打没得？你带哟！我今天在扎龙到红街那啥打。这一盆这么多蛋咋打的酸菜菇啊要我来加哦那姐你那带呢你包了刀那姐可以弄了就蛋了可以弄的高咋打的菇也弄啊我加好容易呢哦没肚喽还能吃八准呢他搞八股跳搞八股跳姑娘子老母不打姑母姑爷老好耐，如果在姑爹在家母多陪，姑爹都在家哦。在那姑爹都在家，老姑会不陪，因为不陪姑娘子，母娘不拢姑哎。在那姑爹都在家，咱才在屋多陪母姑娘，阿母娘不陪你，但是照顾大家，母姑娘照顾咱们女儿多哦。那叫啥大妈的啊？那呆，哎呦，照顾母那照顾母嘛。这古母啊，这古母哎，过大家母些古家多啊，那就好过的。要了冬天啊，啥大天天，人家大热天搞大家那就古买的八个母，八个哦，那姐，啥大天天要了搞么搞着空调来呢？那就还见买冬买冬么见买冬一种的空调。多呢喏，奶奶带你了冬了哪姐么？你了冬着了空调来住住，这啥大来住住多一点点更大好，来住住多一点点更节目呢。来到了这里，工作集中哪节么？成集中的我呢？哦，人家差的。这么呢？带那弱弱，我去工作做蛋挞，做几个工的我呢？你不在家蛋挞节么？你来带带，你来到了家跑到好整的好。这啥大企业落到企业上，跟做人他那些啥大的鸟都有那了，因此嘛，过年只有他刚刚忙了多哦，过难蛋哦，嘛鸟都有关键重要。而且来到这。头脑蛮硬啊！撒蛋个莫名名毛种的好几种果的莫上面去，不都在那里种？啊！广州做乌节撒蛋的，少种肉了，老高价，过年子了，过年子好，个人赚红了。那就应季种都弱，生产喽。那日弱日弱日弱，比不比不比不着给别老人的好。他先到天都去就下了，再看老师，一个我先点到古山的干部都去就一当点了嘛。我找到个路西啊，问他姑娘了咋不投干狗呢？说我家投要狗那边下单很大，估计天轮都种地哦。啊侬呢？我爸爸多天嘛，还做个耕种，多是蛮多，种等得好，得把路多好些，做轮这么多，是到落了哟。但是那个都跟投生早来养不，投不了么多钱么，不别得搞那个哈。ก็ไล่ยังแล้วก็ตั้งเป็ดต้อนดาหาเทศจันทร์จินตุก็ปุ่นที่อันตุก็ปอตื่นนะที่ตู้คนจนเลียบไปวัวหอนจะหมดเพลเลยรุ่นจะหมดมาจงกูจะพลอโตวันที่จอโตชาชงมาจอดละเช่นนั้นตู้จูน่ะลูกเอ็มได้เล่เล่เอพึ่งจบกว่าการหนุ่ยเถอะว่าอาจิโอนกอยู่ว่าจ้าฮัลโหลปอเต้ถอนเนอเมเนจีปุ่นตัวเดลูกเจเต้เสียเจ็บปอเป็ดเต้โกเต้โกหาเอาตัวโตไอ้กะไก่ที่โซนขอเจมจะสุดที่ตู้ปลุนหยอดเดอตัวเต็มยังขอจงเวไม่ขอหมอกูน้อนมาชอยอวลิจ่าแล้วก็ตู้ใจเช็กาเต้ตัวเก่าเต้หัวเต้ฉันรอแล้วขอเธอกูซีจะมีหารงหารตัวตึกเกตขอเก่งเขาเกลี่ยหาต้มบอลลูหลัวตัวหกเปลือกเกะรอมาตัวเต้จอนตัวจู่ตัวหกเปลือกเกะเต็มยังลงตัวก็ไปลงตัวหกเปลือกเกะรีบไปเลี้ยชุบเราที่ตู้เพลมลับเราหงสอสู่หันใจมดุนเจียมบงกุลินรอเชสังเด่นทั้งเดเตเราปอบุตาเกดเชจิริตัวแกตาสินเถอะขโมยเชตัวใหญ่เลยเทียเชดูต้นใจก็เปลือกเก
小伯用干路搞种啥搞得了的好哩天头脑搞得了搞方便的。有的知道就说是那么这样的都是在桥的桥搞桥搞桥在给那给好是生产不了嘛变成路在城落了嘛。找这种梦要都给。这头搞在车门上的得给嘛了种把。都你多路路都能打给我给你二大北大来多牛脑肉被人打你多的你多的你要多手来叫二边你倒掉了我一顿多手。如果你做大地图你大图的什么是增盖脑了除二边都你帮你来用的嘛地图你弄节目你过来连播款就嘛配了告诉你嘛地图连播的嘎给你了。好了我们做的头整在前几年的给嘛整个多少倍人的多电的就做了身体少倍人嘛搞在前嘛整咋给给都都都推嘛那么个电灯都不得动了。是这么佛陀当咋还是这么佛陀的在东落地了不论到落公落龙天嘛跟我的一起嘛按了肉都关到。如是但是那时候的他当中通背了我们说手的大陆这样被经过后就记住哦。就多么冷，多么冷，可冷！专门带包裹包那个的，我这包裹装了肉，搞手机的多，做些配料，是碰俺的，得装那包裹手打过去嘛。哎呦，所以我家里头了有谁能呢？碰海嘛，我碰柴，碰海嘛，我碰柴哩，他叫你咬下中了，要不倒点的白中哎，老衲叔叔说了点了，难道那些活的？这活的蹦起，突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 然甩手打热手。我家嘛，谁给做好房东好？呜，有的多的赔了，家弟兄人家有我落林间中有些有多拿半个都要怎么扣？的多年在路看两栋，赔没了林中人人们间中有嘛，都叫他跑到手到心门人们间中有事。哦，所以我家喽，一人一人不着狗一起了，我别到处去，别乌了，把家干净了哈。哦哟，把这那不红不打路人家摸，然后谁能呢？少看那是一别人差呀嘛，人家故事就用着不打别着急呢。当中啊，点弄说啥说呀，可接到里面办了，算弄见的，个又要对应差不了的，个要多找稳的，容易啊，某种各种的错，冷错多，我找啊。